สวัสดีท่านผู้ชม สบายดี สบายดียามแลงช่วงค่ำๆ พี่น้องจ๋า บรรยากาศแดด แดดฮ้อน แดดโพด แดดโพ ฝนก็บ่ตก มื้อนี้สาววันเพิ่นจ้างบริษัท มาทำกำแพงให้ กำแพงบ้านพี่น้องจ๋า ขุดหลุมเรียบร้อยเนาะ เขาเจ้ามาหว่างช่วงสายๆ ต่อไปก็สิบ่คือเก่าเด้ จะทำกำแพงบ้าน พุ้น นี่แหละ ดินหรือว่าเดิ่นที่คุณยาย มรดกคุณยายแบ่งให้ กะเขตนี่ล่ะ แต่ว่านางสิเฮ็ดประตูทั้งนั้นเด้ เพราะว่าตรงนี้มันบ่แม่นที่ของนางเนาะ เพราะว่าที่เป็นตอนไผตอนมัน ลัดไปพุ้นแหละ เพิ่นสิเฮ็ดจนสุด ต่อไปก็สิเป็นที่ของใครที่ของมัน กั้นหมดแล้ว ขนาดอำมาลาเรายังกั้น เขาเจ้าวัดอย่างดีเด้ จับระดับน้ำ ความสูงความต่ำ มันจะตัดไปคอกวัว บริษัทก่อสร้าง เอาลักสั้นมาใส่ไม่ได้บ่ ที่เอาไหม ตามลง ขุดหลุมเจาะ ขุดกะดินแข็งแข็ง ดินบ่ดินหมากหิน ฝนบ่ตก ดินแห้งๆ ซะ แต่เขาเจ้าใส่เครื่องเจาะ มาฮอดขุดแถวนี้สิได้เวลาพักเด้อมื้อ มาเข้ามา บ่ ไม้ไว้ซื้อ บัดหาคันเฮาสิยกขึ้นก็ยกขึ้นหน่อยหนึ่ง นี่เขาเจ้าเน่งเชือกระดับ ย่านมันบ่ตรง หรือว่าเป็นวากบ่จอย บ่ อันนั้นนะ มีแต่แทกเอาแต่คานี่แหละ นี่ มานี่ มากดยับ มายับมาอีก ฝั่งนั่นกะเลยไปหน่อยหนึ่งเนาะ เลยบ้านไปหน่อยหนึ่ง จังสิเอาตัวนี้ไป ขอดแทนนั่นแหละ จับไม้เป็นบ่ ไล่ไม้บ่ นี่มันสิตัดตรงนี้ไปเด้ ต้นมะขามนี่เนาะ ที่ตรงนี้มันจะ นี่เชือก เห็นบ่พี่น้อง เชือก เขาเจ้าเน่งไป ตรงต้นมะขามแล้วก็ลอดหัวไปพุ้นละ พุ้น แล้วก็ทะลุไปพุ้นเนาะ แต่บ่แม่นเขตทางนี้เด้ จะเป็นอีกที่หนึ่ง แต่ว่าที่ทางนั้นก็บ่ฮู้ว่ามันสุดหัวบ่ หรืออยู่ไส บ่มีก็ยังบ่ได้ฮู้รายละเอียดเด้ ว่าที่บ้านของแต่ละคนน่ะมันอยู่ตรงใด ฮู้แต่ว่าที่ของลุงเลิน ที่ของอันยายรวย ที่ของอำมาลา พร้อมแบ่งเป็นส่วนแล้วเขาเจ้าเฮ็ดหัวไว้เรียบร้อย แต่ว่าทางนี้น่ะมันเป็นเดิ่นโล่ง มันก็เลยบ่ฮู้ว่ามันจุดใดแน่ หม่องใดแน่ แต่ว่าตรงนี้ไปน่ะมันสามเจ้าเนาะ จังใดยายลุน สิเฮ็ดกำแพงสูงอัน 5 เมตรซั่นบ่ เฮ้อ ได้สิอันส่องเห็นกันบัดนี้ แท้กันเนี่ยว่างนะ คิดไล่นะ มองนี่ผักกระตูนไปใส่กรมธรรม์เนี่ย มันสิไปบ้ากรมธรรม์ให้มันเนี่ย เอามันตรงต้นบักทันพอดี บ่ คิดไล่นะ เอาว่างนี่แค่ตรงประตู แต่ว่ามันเอียงนี่พี่น้อง มันบ่ได้ตรงตามแบบระดับบ้านเด้ สรุปแล้วที่ทางใดเด้ มันฮอดฮั้วพุ้นอยู่ หรือมันอยู่ไส บ่ได้ฮอดฮั้ว ในสวนปลี กองเฟืองเขามันเด้ มันเลยกอไผ่มาบ่ เออ ไกลกอไผ่มาสิ วังเหล้าน่ะบ่ นี่นะ วางพวกเฟืองเขานี่นะ ตัวนี้แดดตัวนั้นก็ในเงาซ่าเนาะ ในเงาซ่าตัวนี้ไปหันนะ เออ มันสิมาลักไปลักมันอยู่ดอก เงาซ่าลงไปหันเลยอยู่ในอันนะ ตัวนี้มันฮอดไสซะตัวนี้ อันนี้นะ ฮอด ในหันนะ เงาซ่าเลยลงไปนะ อยู่ในหันนะ นี่ก็เฮือนอยู่แล้วตัวนั้น เฮ้ย ฮอดกว่าอยู่พวกบ่ได้ฮอด ข้อยว่าที่ฝั่งนี้รู้สึกว่ามันแคบ แม่นอีหลี ปลูกบ้านน่ะแทบสิบ่ล้มบ้าน แต่ว่าที่ของอัน จะแทงอะไร สาวลอยอำมาลาน่ะกว้างเด้ ปลูกบ้านแล้วมันยังแบบยังห่างหลาย อันนี้แบบว่าแทบสิบ่ล้มฮอดบ้านน่ะ เออ เอาไปแบ่งใหม่ยายรุ่น ไปรื้อฮั้วเขาเจ้าใหม่ ข้อยว่าทางนั้นน่ะกว้าง แม่นอีหลี บ่เห็นบ่บ้านอำมาลาน่ะ มันก็กว้างด้านข้าง อันนี้แบบว่าแค่ล้มบ้านเด้ นี่นำ พอมาทางนี้แหละมันแคบแคบ สิบ่ล้มฮอดบ้าน เพราะว่าลูกคุณยายน่ะมีแปดคน ก็แบ่งแปดล็อกเนาะ หน้าทางคือที่ดินปลูกสร้าง หอมมาเลยแถว ที่ดินสร้างบ้านเนาะ แต่ว่าที่นาเนี่ยก็แบ่งแปดคนก็ได้หมดทุกคน บ่ได้แปดคนเด้ เก้า ทั้งคุณยายเนาะ ก็แบ่งเบิด พูดลูก พูดพ่อ พูดแม่จั่งซี้นะ เออ แต่ว่าที่ดินเนี่ย พอมาทางนี้รู้สึกว่ามันแคบเด้ ตอนแบ่งก็บ่ฮู้ว่าไผเป็นคนแบ่ง ฮะ จักนำกันเบิดนั่นแหละ แบ่งหั้นจักแบ่งจั่งใด ใดจ๊ะ แบ่งแบบบ่ได้ให้เจ้าหน้าที่เขามาแบ่งให้เด้ แบบว่า โอ้ย เว้าอันนั้นสิไปเอาเข้ากรมธรรม์ แบ่ง เข้ากรมธรรม์แล้วไปกี่คือบ่ข้าม แบ่งกันเอง ลุงเลินเป็นคนแบ่งตั้งแต่หลายปีหั้นล่ะ แบ่งก็แค่วัดๆ ไปแบบตรงนี้ตรงนี้ให้แปดล็อกซื่อๆ แต่บ่ฮู้ว่าอันใดกว้างอันใดแคบ พอมาเบิ่งซุมื้อแล้วคือจั่งว่ามันแคบแคบมาทางนี้น่ะ คิดเบิ่งอะ อันนี้บ้านยายรุ่นเนี่ย ที่ตรงนี้ แล้วมาอีกนี่เนี่ยมันเจ้าหนึ่งเนี่ยมันฮอดนี่ เออ แล้วก็เป็นบ้านบ่หมีก็ล็อกหนึ่ง แล้วก็ไปอีกนั่นมันสามคนสามเจ้า นี่มันแค่หลมแค่บ้าน นี่มันที่ อันนี้มันมาจากนี่อีกเจ้าหนึ่งเด้นี่ เออ เนาะ แต่ว่าที่ติดของยายรุ่นไปเนี่ยคือที่ของยายบุญที่ปลูกดอกกระเจียวนั่นแหละนี่ แต่ว่าที่อำมาลากับของสาวลอยน่ะรู้สึกว่ามันกว้างอยู่เด้ แต่พอมาทางนี้น่ะมันแบบ นี่น่ะ ทางนั้นก็แค่สุดบ้านแล้วน่ะ มันบ่ได้ฮอดฮั้วพุ้นเด้ บ่ได้เลยฮั้วพุ้นเด้ มันมาแค่นี้ นี่ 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 ปลูกบ้านคืออันไทยเฮ็ดกำแพงรอบข้างคือแบบแคบเลยอะ เพียงแต่มันยาวซื่อ เพราะว่าทางนั้นน่ะเขาเฮ็ดฮั้วอ้อมเบิดแล้วเนาะ อำมาลา สาวลอย บ้านยายรุ่นก็เฮ็ดฮั้วอ้อมนะจ๊ะ กะสิอ้อมรวมทั้งของยายบุญเนาะ ที่ตรงนั้นเป็นของยายบุญ ที่ตรงนี้เป็นของน้องสาวหล่า ว่าซั่นว่า ต่อไปนั้นเป็นของแม่น้องเหมย แต่ว่ามันรวมกัน อันนี้นะมันบ่ได้ขันอยู่แล้วเนาะ มันเป็นที่เดียวกันของบ่าวหมี ของแม่น้องเหมย ของน้องสาวหล่านะ รวมเป็นที่เดียวกัน บ่ได้แบ่งแยก คือที่ของผู้อื่น วันเขาว่าทางนี้นะมันแคบ ไปแบ่งที่ใหม่ เจ้า เออ ให้เฮาในตี้เจ้าเบิ่งเลย จักผู้ใดเป็นคนแบ่ง ให้แบ่งให้แม่เฮาคือได้แบ่ง เจ้าปาดให้เฮาอีก แบ่งมรดกบ่ลงโตไปเรียกยายมา บ่ คือว่าของคนอื่นกะตรงเบิด บัดของยายรุ่นคือเป็นแบบนี้ เนาะ เกิดแต่กับยายรุ่นเฮ้ย ของคนอื่นก็คือจะว่าตรงว่ากว้างงามอยู่ อันนี้มันเนาะ ที่มันคือเอียง เขาคอยยับให้มันตรงได้บ่ซะ เนาะ อันนี้มันคือมันบ่ได้ตรงกับบ้านมันนี่เด้อพี่น้อง ที่ของผู้อื่นน่ะมันจะตรง ตรงแบบตรงเป็นล็อก อันนี้มันจะเอียง เอียงไป เสียงไปพุ้น แบบอย่าคือทางหน้าเวิร์ บ่เสียงนะได้ เข้าอันแดดน่ะมันลงไปจังซั่นแล้วหม้อทางก็มาจังซี่เลย บ่ มันก็ไป หน้าบ้านเฮาน่ะอย่าคือมันเวิร์แล้วมันเป็นแนวนี้ คือมันเวิร์บ่ทางหลังบ้านน่ะเนาะ มันเป็นแบบนี้ ยังแม่นบ่คือหมู่เนาะ แบบคือว่ามันจะงุบมาทางหลัง บ่ ที่จริงนะบ้านนะมันสิไปแหลมตรงที่ บ้านลุงเลินเนาะ มันสิเป็นสวยๆ สิว่าสามเหลี่ยมก็บ่แม่น สวยๆ แต่ว่าทางลุงเลินมันก็จะเป็นที่ บ่ได้ที่สี่เหลี่ยม แต่มันก็กลายเป็น อยากออกสามเหลี่ยม แต่มันจะกว้างเนาะ ของคนอื่นกว้างบ่ได้ ของยายรุ่น กว้าง ของยายรุ่นเป็นแบบแนวนี้ แต่ว่าของอำมาลานี่ตรง ของสาวลอยนี่ตรง แต่มันก็สิกว้างเบิดทุกด้าน ตรง ของยายบุญนี่ก็ตรงเดินน่ะ แต่มาตรงที่ยายรุ่นมาเขตฝั่งนี่คือแบบว่า ดูเหมือนแคบ หญ้าใช่แล้วมันเต็มนะ มันก็สีเสียงทางเถียงนี่แหละ อ้าว หรือว่าเจ้าอันสร้างบ้านหลังใหญ่โพดบ่จัก มันจั่งแคบยายรุ่น ลองเฮ็ดบ้านหลังน้อยๆ คืออำมาลาเบิ่ง สิแท้ของโตน่ะปลูกใส่หยังใส่เต็มบ่รู้จักได้เหล้าจักได้ บ่ กะดินน่ะมันเสียงอีหลี บ่ อันนี้มันเอียงได๋ เอียง มันแบบ มันบ่ได้ตรง นี่มันไม่เอียงแต่ล็อกนี่ เรียกให้ยายบุญกับอันนั้น เนี่ย เขาเจ้าวัดนะ วัดอันหน้าทางกับด้านหน้าด้านหลังมันเท่ากันอยู่บ่ เขาก็เน่งไปตามหลักอันนั้นมา หลักอันนั้นมันก็เป็นแบบนี้ เจ้าลองไปแนมเบิ่ง ตอนวัดน่ะ ลุงเลินได้เป็นคนแบ่ง แต่ว่ากะแบบว่าบ่ได้ละเอียดหยังดอก แค่แบ่งแบบ ล็อกนี่ ล็อกนี่ ล็อกนี่ไปนะ จริงๆอะ ถ้าอยากให้ละเอียด แปดล็อก แล้วกะ แบบแทกเป็นเมตรเนาะ คือบ่ได้ว่าวัดแทกว่าความกว้างความยาวแบบเฉลี่ยใส่กัน ใบตาดินที่เขาเฮ็ดออกมาน่ะ เขาเอานะเด่นมันกว้าง มันต้องให้เจ้าหน้าที่เขาเจ้าพุ้นมาวัด มันถึงสิส่ำกัน เออ ที่จริงนะ เนาะ อันนั้นเขาเจ้าสิมี เขาเอิ้นหยังล่ะ มีกล้องส่องอะนะ เลือกมากไว้ตอนนั้นแหละ ไปรื้อใหม่ เจ้ยก็เอาแบบเจ้ยนี่แหละจ้า แต่จริงมันเสียงเด้พี่น้อง อันนี้มันเสียง โอ้ย มันเสียง ดีละมุนแม่นะ อ๋อ ใครกดบ่ได้ ยายรุ่น เจ้าได้ดีกว่าหมู่แล้วสิบอก แถมถาดอันหนึ่งพุ้นนะ เนาะ แม่แท้น่ะ ถาดที่พ่อเฒ่าก็อยู่นำเฮา ก็ให้เฮายับออกมาทางนี้อีกเนาะแม่ ไอ้พุ้น ไอ้เจดีย์คุณพ่ออยู่พุ้นนะจ๊ะ ยายรุ่นได้นะจ๊ะ ที่ของยายรุ่น นี่ มรดกคุณพ่อนั่น ได้อีพ่อเฒ่ามาอยู่นำ เออ นี่มันมาลัดมาตัดนี่เนาะ ประตูเสียดวางนี่บ่นี่ อันนี้ก็สิได้ตัดออกเด้อทุกคน บ่ พอดีผ่าต้นบักทันพอดี ว่าซะแม่น่ะอยากย้อนมานี่นะ ไปนี่ พอดีมันเข้าง่าย ปิดตายรถยายรุ่น มันหอมได้ เออ ห้ามออกห้ามเข้า บาดนี้สิย่างลัดไปที่อำมาลาบ่ได้เด้พี่น้อง เพราะว่าตอนนี้มันขันหลายบ่อนแล้ว เนาะ หัวบ่ แต่ว่าเป็นหลักใหญ่เลย และจงว่างมานี่เนาะ พวกกระทันก็เอากระบอกกีบ อำมาลาก็คันไปบ้านอำมาลาก็ออกถนนใหญ่พุ้น คือกัน อันนี้มันสิจ่อกับสายคาเทียงโพด บ่ เอาไว้ว่า บ่ เรื่องของเรื่องก็คือสาเหตุที่เพิ่นอยากเฮ็ด ใส่ฮั้วใส่กำแพงล้อมบ้านเพิ่น เพราะว่างัวเพิ่นปลูกเนาะ เพิ่นมักปลูกมักนั่นมักนี่แหละ บัดนี้กลางคืนน่ะงัวมันเข้า เพราะว่าทั้งบ้าน หน้าบ้านบ่มีนะ บ่ได้เฮ็ดประตูเด้ บ่ได้ใส่ประตูเนาะ บัดนี้งัวมันเข้ากินของปลูกเพิ่น พวกอ้อย พวกถั่วดินน่ะ ก็เลยได้เฮ็ดใหม่ เออ เพิ่นก็เลยว่าอยากกั้นไว้ ถ้าบ่มีบ่เฮ็ด แล้วเพิ่นสิเฮ็ด เพิ่นว่า ก็เลยได้มากั้นไว้เนาะ เราบ่เฮ็ดจักเทื่อ สอนเลยเฮ็ดก่อนเรา แต่ต้องใช้สิเฮ็ดฮอดแต่นี่แหละเนาะ ในคอกงัวน่ะก็อาจจะได้หยุดไว้ก่อน เพราะว่านี่มันมีอันนั้นอยู่แล้ว ไล่หนีคอกงัวใคร ว่าไปท่านผู้ชม บ่ได้ไล่จ้า เฮ็ดลัดงัว แล้วประตูได้เฮ็ดตั้งหน้าบ้านพุ้น โดยประตูทางหน้าบ้านก็เฮ็ดอีก ประตูใหญ่หนึ่ง ในนี่ก็ใหญ่ ไว้แก้ข้าวแก้ แท้จริงนะที่มันน่ะมันยาวพี่น้อง มันบ่ได้กว้าง แต่ว่ามันยาวเนาะ ไปเลยทางพุ้น มันกว้าง ทางหลังนี่ก็สามารถสร้างบ้านได้หลังหนึ่งสองหลังพุ้นแหละ แต่ว่ามันอยากแคบๆอยู่เนาะ อนาคตเถียงก็อาจสิได้ม้างนี่นะ เออ คอกงัวก็อาจสิยับอยู่ข้างหลังเนาะ ก็เดี๋ยวอนาคตอาจสิรื้อที่อันแบ่งกันใหม่ แต่ว่าที่เพิ่นบ่ได้ไปฮอดพุ้นเด้พี่น้อง มัน แคบๆเด้ของเฮาน่ะ มันแค่ห้องน้ำเนี่ย ที่เป็นเขตห้องน้ำเพิ่นไปหน่อยเดียวนะ รู้สึกว่าคือได้น้อยกว่าคนอื่น บ่ มันก็บ่น้อยดอก ถ้าว่ามันรื้อไปทางนั้นน่ะ มันก็กว้างเติบอยู่ทางนั้น บ่มักนี่ มันฮอดกกอันนั้นอยู่ กกอันหยังนะ กกจิกนะฮอดอยู่ทั่วนะพ่อ บ่ นี่กกอันกกติ้ว กกอันเด หม่องถังตั้งน่ะแหม บ่ ที่อีแม่น่ะบ่ได้ฮอด ต้องไปเบิ่งหลักทางหน้าน่ะ แนมมาไป ข้อยบ่ได้ฮู้เด้ว่าหลักแดนน่ะมันตรงใด เพราะว่ามันเป็นที่โล่ง ทางหลังเฮือนถ่านเฮาน่ะมั้ง อ๋อ บ่ได้ฮอดพุ้นบ่ อ๋อ บ่ได้ฮอดต้นไม้พุ้นเด้พี่น้อง มันฮอดแค่นี่น่ะ เฮือนถ่านอัน เฮือนถ่านแบบเลยห้องน้ำเพิ่นไปหน่อยเดียวเนาะ อยากคือมันหอมเขาทางหลังนี่ เอาที่นี่เนาะ มันเป็นแบบเวอร์เวอร์ เอาเจ้าหน้าที่มาวัดใหม่วัน ส่วนเราไม่เป็นธรรมฝั่งนี้ เฮาแล้วบ่เป็นธรรมเนาะ ทางนั้นเขาเป็น อันนี้เนี่ยคือหลายคนว่าสิทางนี้ได้หลาย บ่แม่นเด้ มันสามเจ้าเบิ่งเนี่ย จากนั้นมาน่ะ อันสามเจ้า แต่ว่าอันนี้บ่ได้มีปัญหา เพราะมันเป็น สิว่าเป็นเจ้าเดียวก็แม่น เพราะว่าอยู่นำกันเด้ คือบ่มีแม่น้องเหมยก็คือบ่ได้แยกออกจากกันเนาะ กับน้องสาวหล่าก็เลยแบบให้มันติดกัน มีแต่ยายบุญละที่แยกออกไปอยู่หั่น อนาคตขายเฮาก็มีเด้อของสาวบุญ เออ บ่แน่ คันเฮาหาเงินได้เฮาอาจสิซื้อเอา อ่ะ ขายตอนนี้เลย เซ็นไว้ก่อนเด้อ เดี๋ยวบ่มีสิขายเอง โอเค ขายก็ซื้อจ้า มันที่เพิ่นบ่แม่นฮอดหน้าประตูพี้เด้ เพราะฉะนั้นประตูนี่ก็สิได้ปิด แล้วไปเฮ็ดประตูฝั่งนั้น ที่จริงเนี่ยนี่เขาก็เที่ยวได้ปกติแหละเนาะ แต่ว่าเขาก็ บ่ให้เที่ยวได้ บ้านเขาใหม่ เฮ็ดกำแพงแล้วสิบ่ให้เที่ยว สิปิดตาย ที่ของใครที่ของมัน ได้ข่าวว่าสิเฮ็ดกำแพงอันสูง 5 เมตรซั่นบ่ บ่ฮอด เสานี่ดิ เสา 2 เมตร คันสิเฮ็ดสูงๆ นะพุ้นเด้อข้างหน้า เพราะว่าเคิ้นหยังล่ะ กำแพงกั้นเสือก ชาวบ้านสิบ่ได้ฮู้ว่าบ้านนี้เขาเฮ็ดหยัง เขาเจ้าก็ปรับระดับเสือกแล้วก็นำเที่ยงอย่างดีเด้ ย่านมันบ่ตรง ย่านมันระยะห่างของเสานั่นนี่ จ้างเขาเจ้ามาเฮ็ดอย่างดีนะจ๊ะ บ่ได้เฮ็ดเองหรือว่าเฮ็ดรวบๆ แต่ว่าแต่หน้าบ้านมาหาข้างเฮือนนี่มันก็โอเคนะเนาะ มันสิไปเว้นแต่ในบ่อนหน้าเถียงเฮาซื่อๆ ที่มันจ้อมเข้าไปแบบ หรือว่าซุมเฮาเฮ็ดเถียงสวดออกไปทางนี้วะ บ่ฮู้ว่าฝั่งนั้นน่ะมันกว้างหรือมันแคบเนาะ ก็บ่กว้างปานใด อันนี้ก็ยังบ่มี ก็ยังบ่ได้เห็นรายละเอียดแบบ แต่ละที่มันส่ำใด เห็นแต่ว่าเขาแบ่งๆ ก็ เออ ก็ตามเขา ก็บ่ได้ แต่บ่ค่อยได้มาแนมหลัก บ่ได้ฮู้ว่าที่ของไผได้น้อยได้หลาย หรือมันส่ำบ่ส่ำบ่ฮู้ เฮาทางก็สิฮู้มื้อนี้เนาะ ย้อนว่า แล้วบ่มีก็บ่ได้ฮู้ว่าที่ส่วนใดของไผ ก็คือไผอยากได้ตรงใดก็คือเลือกเอาเอง แต่แม่ยายรุ่นลาวผัดปลูกเถียงอยู่นี่ตั้งแต่เขาบ่ทัน เออ คืออันบ่มีก็ปลูกบ้านก่อน ก็เลยได้เฮ็ดตรงนี้ ก็เลยได้ตรงนี้ คือยายรุ่นลาวเฮ็ดเถียงนาตรงนี้ ก็เลยได้ตรงนี้น่ะ ก็บ่ได้มีสิทธิ์เลือกเนาะ คือลุงเลิศแล้วลาวก็ปลูกบ้านก่อนอยู่บ่อนหั่นน่ะ ลาวก็เลยได้ตรงนั้น เพราะลาวเลือกก่อนหมู่ ลาวไปอยู่เทิง เนาะ แต่ว่าคนที่แบ่งที่น่ะบ่แม่นคุณยายเด้ เป็นลุงเลิน นั่นแหละท่านผู้ชม คันมาเบิ่งทางเขาน่ะก็คือกว้าง บ่ คันมันแบบ มันลื้อหยังออกเบิด บ่มีหยังบังนะ มันก็สิเห็นที่ชัดเจนเนาะ ก็บ่แคบดอก ปีหน้าเฮ็ดฝั่งนี้เนาะ บางเทื่อปีนี้เฮ็ดฝั่งนี้ ปีหน้าอาจสิเฮ็ดฝั่งนั้น บ้านสวรรค์ทำกำแพงแล้วนะจ๊ะ เออ ต่อไปก็สิเข้าออกยาก ก็ดีเนาะ คือกัน หนึ่งก็เพื่อป้องกันงัว ความปลอดภัยเฮานำ ประตูเพิ่นสิไปเฮ็ดอยู่แจพุ้นเด้ อยู่นี่มันหน้าบ้านนี่มันต้นหมากม่วง หมากม่วง หมากม่วงไป สิไปเฮ็ดอยู่แจพุ้นพี่น้องเนาะ ที่แดนเลยตัวนั้น ประตู ก็พอดีแหละ ขับรถก็ปื๊ดออกพุ้นเลย เข้าบ้านเนาะ บ่แน่ บ่มีก็ว่าสิเฮ็ด บ่จักหรือพังเบิ่งจั่งใด เดี๋ยวรอดูบริษัทรับเหมาก่อสร้าง บริษัทใดสิมาให้คำปรึกษาเนาะ เมื่อก่อน สมัยเมื่อก่อนแฮงบ่ได้เฮ็ดฮั้วเด้พี่น้อง ฮั้วนี่บ่ได้เฮ็ด นี่บ่ได้เฮ็ดเนาะ สาเหตุที่เฮ็ดเพราะหยังฮู้บ่ เมื่อก่อนน่ะ มันมีปัญหาหลายอย่าง เวลาเขาเฮ็ดทาง เขาเจ้ามีแต่เอามาฝั่งนี้ ฝั่งนี้ ขยับมาฝั่งนี้ ก็เลยเฮ็ดฮั้วลัดไว้ บ่ให้ทางเขาเจ้ายับมาเนาะ เพราะว่าแล้วเวลาขยายทางมีแต่มาฝั่งนี้ฝั่งเดียว เพราะว่าฝั่งนี้บ่ได้เฮ็ดฮั้ว เขาฝั่งนั้นเขาเฮ็ดฮั้วเบิดเนาะ ก็เลยจำเป็นต้องได้เฮ็ดฮั้ว ถ้าขยับก็ต้องขยับทั้งสองฝั่งเนาะ เพราะมันมีปัญหาหลายรอบแล้วกับถนน แล้วก็เลย ถ้าเป็นถนนเส้นเก่านะ เมื่อก่อนอยู่พุ้นเด้ ลงลุ่มบ้านพุ้นน่ะ อันนี้เป็นเส้นใหม่ที่ตัดใหม่เนาะ สมัยแต่ยังน้อยทางอยู่ลุ่มพุ้น มันก็เลยมีปัญหา ก็เลยเฮ็ดฮั้วลัดไว้